హాయ్ ఫ్రెండ్స్, ఈరోజు మీ ముందు ఒక న్యూ ప్రోడక్ట్ గురించి తెలియజేస్తున్నాను. దాని పేరే హెచ్పి కీబోర్డ్ 100 సిరీస్. ఇది హెచ్పి కీబోర్డ్ 100 సిరీస్ వైర్డ్. ఇది ఎల్ఈడి ఇండికేటర్స్ ఉంటాయి, దీంట్లో యూఎస్బి పవర్ ఉంటుంది, 12 ఫంక్షన్స్ కీస్ ఉంటాయి, 3 హార్డ్ కీస్ ఉంటాయి, అడ్జస్టబుల్ హైట్ ఉంటుంది దీంట్లో. ఇది హెచ్పి కీబోర్డ్ 100 సిరీస్. దీంట్లో మనం ఇక్కడ చూసినట్టయితే ఇక్కడ హెచ్పి 100 కీబోర్డ్ 100 సిరీస్ అని రాసింది. కీబోర్డ్ ఉంటుంది దీంట్లో, మాన్యువల్ బుక్, తర్వాత వారంటీ బుక్ ఉంటుంది. ఇది దేంతో పనిచేస్తుంది అంటే యూఎస్బి పోర్ట్తో పనిచేస్తుంది. ఇది విండోస్ 7, 8, 10 కూడా సూటబుల్. ఇది అన్నిటిలో పనిచేస్తుంది. తర్వాత ఇది వెయిట్ 490 గ్రామ్సే ఉంటుంది. ఓకే, ఇక్కడ చూడండి, దీని యొక్క ప్రైజ్ కూడా ఇచ్చారు. ఇక్కడ ఈ 799, మంత్ అండ్ ఇయర్ ఆఫ్ ఇంపోర్ట్ ఆగస్ట్ 2020. ఓకే, ఇది ఆన్లైన్లో ఆఫర్లో 590కి ఇది వచ్చేసింది అనమాట. సరే, దీంట్లో ఏముండే చూద్దాం, అన్బాక్సింగ్ చూద్దాం ఇప్పుడు. ఓకే, మాన్యువల్ బుక్, వారంటీ బుక్, మాన్యువల్ బుక్ ఉంది. తర్వాత కీబోర్డ్ ఇచ్చారు. ఓకే, చూడండి, యూఎస్బి కేబుల్ ఇచ్చారు. యూఎస్బి కేబుల్ చాలా లెంతీగా ఉంది. ఓకే, ల్యాప్టాప్, పీసీకి అన్నిటికీ సెట్ అవుతుంది ఇది. ఇప్పుడు నేను ల్యాప్టాప్ కనెక్ట్ చేస్తున్నా. ఓకే, ల్యాప్టాప్ కనెక్ట్ చేయగానే ఎల్ఈడి లైట్స్ వస్తుంటాయి. ఇక్కడ చూడండి, ఇది కీబోర్డ్. 107 కీస్ ఉంటాయి దీంట్లో. ఓకే, ఇక్కడ పేజ్ అప్ అండ్ డౌన్ ఉన్నాయి, అప్ అండ్ డౌన్ ఇవన్నీ ఉన్నాయి దీంట్లో. షిఫ్ట్, ఎంటరు, ఈ F1, F2, F3. ఓకే, చాలా కీబోర్డ్స్ అన్నీ సౌండ్స్ కూడా రావట్లేవు, చాలా స్మూత్గా ఉంది. ఎడ్జెస్ కూడా చాలా మంచిగా ఉన్నాయి చూడండి. ఓకే, బ్యాక్ సైడ్ చూద్దాం. బ్యాక్ సైడ్ చూస్తే ఇక్కడ మనకు ఈజీ కంఫర్టబుల్ కోసం హైట్ అడ్జస్ట్మెంట్ కోసం ఇవి ఇచ్చారు. దీంతో మనం కీబోర్డు అడ్జస్ట్ చేసుకోవచ్చు. తర్వాత ఇక్కడ 2 స్మూత్నెస్ కోసం ఇచ్చారు. ఓకే, మనం అట్లా హైట్ చేసుకోవచ్చు. ఇవి చాలా సింపుల్గా చూడటానికి చాలా దీంట్లో ఆప్షన్స్ ఉంటాయి. 107 కీసెస్ అంటే చాలా ఆప్షన్స్ ఉంటాయి. కాబట్టి ఇది చాలా తక్కువ అమౌంట్లో వస్తుంది. ఇది 590 రూపీస్లో వస్తుంది. కాబట్టి ఇది ల్యాప్టాప్, పీసీకి అన్నిటికీ పనికి వస్తుంది. మనం ఈజీగా దీన్ని వాడుకోవచ్చు. మనకు యొక్క సింపుల్గా ఇది వాడుకోవచ్చు. కాబట్టి ఈ కీబోర్డ్ కావాలంటే నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, దీని ద్వారా కొనండి. ఓకే ఫ్రెండ్స్, ఈ చిన్న వీడియో మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.